আরে, দে রে বাবা রে। আমি একটা জিনিস বুঝলাম না, ই খালি ইলা চক্কর দিরায় কিতার লাগি? আমি কিতা কুনু ভুল করছি নি? না, তুমি ভুল করছো না। এ রে বাচ্চা, কিবা নাচকু আনি হাড়ি বাচ্চাগুনি ইটা বাড়ি ফেলাই দি। কুনু একটা মাত মাততাম পারি না, মুখ থাকি জবান নাই কি কাড়িয়া বেলখা আনছইন বাড়ি। এই, অখান তো আমারে কইছে। অউ যে আনি, আমার আপন মার পেটর ভাই, ওই যে তার ঘর, ওই লগে আমার বইনর ঘর, অখানো আমার আত্মীয় স্বজন সব আছে। আমি কেউরে দাওয়াত দিছি, ফুয়ার যে বিয়া লাগাইছি? না। দিছি? না। দিছি? দিছো না তো। তুমি কিতার লাগি, কিতার লাগি, কুন কারণে ফুড়ির জামাইরে কইলায়, আমার দামানরে? তুমি তো কি জাতর মাত মাতো? ফুড়ি আর ফুড়ির দামানরে কইতাম না, তারা হুনলে বাদে কিতা কইবো? হামাই যাও, হামাই যাও। কারবারি গুরু, কারবারি। তুই জানোস না? তোর এগু মানুষ না বলে? এই বলদরে কয়টা বার আমি বিয়া লাগাইছিলাম, একটা, দুইটা, তিনটা, তিনটা জাগাত। তার বিয়ার পুরা সপ্তাহ দিন তারিখ ফাইনাল করি লাইছি। দুই তিনো জাগাত থাকি কইনা বেটি আনতে পারছি না, বিয়া ভাঙ্গি গেছে। এই বিয়াগুলা কেনে ভাঙছে তুমি জানো না? মেলার, মেলার। এই, কি কইছ, মেলা আছে নি? কইরাম বাবা, কইরাম। কিতা? আমি কইরাম কেনে বিয়া ভাঙছে। পয়লা বিয়াতে ফুফু বাড়ি গেলাম কি ভাঙি গেল। এর বাদে বিয়া নিয়ে গেলাম কি খেলা, তাই কইতাম পারি না। বিয়া ভাঙি গেছে। এর বাদে বিয়া নিয়ে বাথরুমে গিয়ে ঘুমাই গেছে, কইতাম পারি না। কইছে বিয়া ভাঙি গেছে। বিয়া ভাঙি। কিতা বাবা? আমি আটকাইছি। আমি আটকাইছি। খরাফর ফুয়া আবার বিজলাই রে, নানি? বিজলাই রে, আল্লাহ। আমি কোন পাপ করছিলাম? কি করছি আমার ঘরো দিলা? কিতা? জি, আজকে ফিটি মা, আবার মাইনষে দেখবো, তুমি যে অবস্থা লাগে। দেখো, তোমরা দেখো, তোমরা খালি তোমরা আছো। ওই যে তো যায় ঝামেলার মাঝে, আমি নিজে ফেসার লইলাম। এর বাদে কুনু কুনু সাইড না হুনাইছি। তাইলে তুই কেনে আগে নাচি নাচি দামান্দরে হুনাই রে? এগুলো দামান না, এগুলো দামান্দর হাতারে পুরা। আচ্ছা, একটা গন্ডা। আচ্ছা, তুমি দামান্দর চিন্তা করিও না। দামান্দরে আমি এই, কিতা চিন্তা কর? কথা কথা রাগ করবো তোর বাপ কি? চিনস নি? তোমার ইতা চিল্লানির কারণে আমার হার্টও বেমার আই উঠছে। মরি যা, মরি যা। খরাফর ফুড়ি। আই তোমার হালাই বিয়া করাইমু তোমারে। আমার একটা কথা হুনো। কিতা? দামান্দরে আমি সামলাইমু নে। সবতার বাদে একটা জিনিস চিন্তা করি দেখো। হালার বিয়া, দুলাভাই আর বইন না থাকলে মাইনষে কিতা কইবো? মাইনষে কিতা? হয়। তোর অগুর বিয়া। হয়। তোর এগু মানুষ নি? অগু মানুষ, আচ্ছাটা বললে, বললে, আল্লাহ। ইগুরে না ফাড়িয়া যদি নানি, ইগুরে কিবার নানি আজকে মনে হয় আমি যেটা আনিয়া দিলাই। ই হাড়ি বাচ্চা কেনে ইখানে আনলে, ঘর থাকি বার করে। মারতো নাই, মারতো। নিবে কি নি? নিবে কি নি? আল্লাহ, কোন এক মুসিবতর বাধা পড়ে, জানি না। দামান্দে আইয়া কিতা করবো? হে বেটারে তেল মারতে, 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 মারতে। ইগুলা তোমার চিন্তা করা লাগতো না, তো আমি করমু, কইলাম না, সব সময় বেটারে খেয়াল রাখমু। বেটারে কইমু না, তোমার সামনে একটু কম পড়তা। টুটলি, টুটলি। তোর মায় ওতা করি, তোর বাপ খাই। আমি টুটলি না, তুমি টুটলি। কিতা কইলে গো বান্দি? না, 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 কই, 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 কইরাম। কিতা কইলে গো বান্দি গো? বান্দি, হেই, গেলা কই? খরাফর ফুয়াই এখন। আমি বলে, খরাফর জাত। হোসেন বিয়া বাড়ি তো মানুষ। জামাই তো মার খালি ব্যস্ত হইবে, মানে? ব্যস্ত। ইখান যদি বুঝো, তে হিখান বুঝো না নি যে বিয়া শাদি করা লাগবো, হি? অনো বাথরুমো পড়িয়া ঘুমাই যাইন। বাচ্চাইন্তর লগে খেলাত যাইন গিয়া। আর জামাইয়ে মারলে ব্যস্ত যাইন, অখান তাইন বুঝইন, হি? এই, ফুড়ি আইবো, দামান আইবো, তারারে রান্দিয়া বাড়িয়া যে খাওয়াইতাম। এখন যদি তোর বাপ আমারে মারিয়া আইলে ফসাইলে, এ বিরাট। জামাই তো আসি রে কিতার লাগি, আসি রে কিতার লাগি, আসি রে কিতার লাগি। আস্তে আস্তে, আস্তে আস্তে। তোর ভাই খালি লেখা দেখতে, দেখতে আগ্রহী। আমার ভাই নিতে পারতো না, তুমি দেখো, আমি লইয়া যাই। আস্তা রাস্তা আমার দিকে ঠেট করিয়া আইবা। আরে, দে রে বাবা রে। ও তো বাবা। ও বাবা, ও। মানে মাথা রাখো। না, মাথা রাখ। ও মাই গো। ও গুলামর গুয়া। এই, দূর, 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 আমি তোর বাপ দুলাভাই না। এই তো ভাই, না, দিলে এই যা। ওরে বাড়ি যা। এরে, এরে। এই যা, যা। যা, যা, যা। কিতা কথা? কিতা কথা? ওয়ান। না, না। দাদা। এই, এখন কিতা করা লাগবে? ভালা রে ভাই। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। সালাম দিলে মানুষরে দুইটা দিতে হয়। আসসালামু আলাইকুম। বুঝা যায়? দেখো, সালাম না দিলে এক দোষ, আর সালাম দিলে আরো 10 দোষ। ও বাবা, তোমার, তোমার, আমি দেখেন। আচ্ছা, হইছে নি? আমি ঠিক। জি। তুমি না হালকা আবার কথা আছে। তুমি আজকে দেখিয়ে দিলে। এ উঠ। হ্যাঁ? কালকে সকালে আইবি। কই যাইতে? তোর বাপরে তো কইলাম, হুনবে না নি? ও বেটা। কালকে সকালে আইবার কথা, আমরা এখন আইছি। ও বেটা, উত্তর করো। বুঝলাম না একটা। আমি আমার ফুড়ির লগে মাত। তুমি মাত কেনে টান মারি নিয়া বেঙ্গা লাগাইতা সেইটা? হি? উফতানি তো আপনে করাইয়া লইলা। আপনে কিতা লাগি লিখলেন? আইতে না আইতে আপনে কুচাইয়া করাইয়া মাত আরম্ভ করছেন। এই, তোরে কইছিলাম না নি, কাইল সকালে আইতাম। তুই কিতার লাগি আমারে এখন লইয়া গিয়া আমার বেইজ্জত করাইলে তুই এখন কর। আল্লাহ মাবুদ, আব্বা তো তোমার লগে মাতরা না, আব্বা তো আমার লগে মাতরা, তে তুমি জবাব দিলে কিতা? আমি একটা জিনিস বুঝলাম না ব্যাপার আব্বা। তোমার জামাই আর বাবা এখানে হইয়া দিলেন, ওই সিঙ্গালা করে জানি। বলে দিলাম, খালি দুধ হাতে কি করে নয়? খালি দুধ হাতে করে, তাও খালি। আমি আইয়া, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দামান ভালা আছো নি? কিলা ভালা থাকতাম না? কেনে বেটা, কিতা অইছে? আইতে না আইতে কুচানি বাড়ানি আরম্ভ অই গেছে। আমরা আইজকে আইলাম, কাইলকে সকালে আইতাম আছলাম। আপনে রিকোয়েস্ট করায় আম্মা, আমি আইলাম। আমার মা নাই, আপনে আমারে রিকোয়েস্ট করছেন, মারলাম। এ, আমারে কুনুদিন তুই রিকোয়েস্ট করলে, বেটারে তুই রিকোয়েস্ট করছস কিতা তো? আমি একটা জিনিস বুঝলাম না, তোমার ফুয়ার বিয়া লাগছে, আমি কইতাম না নি বেটারে? ও কইছি, বাবারে, তোমার হালার বিয়া লাগছে যেহেতু, তুমি আও একটু। ও রিকোয়েস্ট করছি, আর কিচ্ছু নাই। ও সোনারি, আমি তো কইরে, গোখারে বলে জানতে পারি কিতা লাগি, আমার বিয়া খাওয়ার লাগি, নাইলে কিতা কইছি না, না, মুখ বন্ধ কর। বেশি মাত। বিয়াদব। আরে ভাই, আমার বিয়া খাইছে না। এই, কিওর বিয়া খাওয়া? আমি তো অত অবস্থা না। আমি টেক্কা খান, মানষে কার্ড দিয়াও আমার বিয়া দিতে পারবে না। ভাই, হ্যাঁ, যেমন না, তেমন না। টেক্কা খান না, বলেন টেক্কাই তো কে চলবে? জি না, আম্মায় রিকোয়েস্ট করছে, এর লাগি আমি আইছি। এরে বাদ দে, জীবনে রিকোয়েস্ট করতে না, রিকোয়েস্ট করে না। এইটা কিতা লাগাইলা তুমি? দামান্দর সামনে মুখ বন্ধ করো, দামান। আচ্ছা রে বাবা, যেছা কউক্কা, কইছইন তো এখন, আইছো তো। অফু, তাইন হুক্কার আমি। আইছো যেহেতু আর দাওয়াত লাগে না, বুঝছো? আইছো আগলো কইতাম, আমার বাড়িতে অত তেল নাই যে তোমারে তেল মান দিতাম। জি না, আমি আইছি, ওখান, আমি বিয়া খাওয়াত আইছি। তুমি কিতা লাগি আইছো? আমার রূপটা থাকবে, দেখো। আম্মায় রিকোয়েস্ট করছে। আমার রূপটা, এই, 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 বেটা, বেটা। যাও, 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 যাও। যাও, যাও, যাও। কিতা বেটি? জি আব্বা। ঘর দুয়ার থইয়া মন খারাপ করিয়া ইনো বই থাকলে কেনে? না আব্বা, কিচ্ছু না, এমনেউ আইছি। মাই গো, তুমি ইকানো আইয়া এমনেউ বইছো না। তুমি তো আমার ফুরি, আমি তুমারে বালা করি চিনি। আর তুমার গো মাই মা নাই, যে সংসারো মা নাই, যুদি বিয়ার উপযুক্ত ফুরি থাকে, বাফে বুঝে যে বাফর উপরে কতখান প্রেশার পড়ে। কেনে আব্বা, ই কথা কইলায় কেনে? আমি কিতা তুমার উপরে বুঝা অই গেছি নি? মাই গো, বুঝা নায়। আমি আরো দুই দুইবার বিয়া ঠিক করছি, তুমি বাবারে ইকানো শরম দিছো। ইবার যেন বিয়া ঠিক করছি রে ফুত, তারা অইয়ে বালা মানুষ, সয় সম্পদর অভাব নাই, ইকানো তুমি বাবারে শরম দিও না। বুঝছি আব্বা, সম্পত্তির অভাব নাই, ঠিক আছে, কিন্তু দামান তো সিধা। সিধা নায় গো মাই, সরল সুজা। আর সরল সুজা যুদি জামাই অয়, বউর কথায় উঠে, বউর কথায় বয়। সরল সুজা জামাই লইয়া চলতে তো বালা। ঠিক আছে আব্বা, তুমি যেটা বালা মনো করো, ওটাউ করো, শরম পাইতায় কেনে? অখানউ গো মাই, কারণ তারা বড়লোক মানুষ, টেকা পয়সার অভাব নাই। আরো দেখো, আমরারে কুনু কিচ্ছুর লাগি চাপ দিছে না। তারা কইছে মস্ত ভাবে মনো করো, তারার ফ্যামিলিরে লইয়া আইবো, আমি কেউরে দাওয়াত দিতাম না, খালি আত ফরাইয়া চাইরটা খাইয়া তুমারে লইয়া আইবো। আচ্ছা, ইকানোর মাঝে বই থাকছো, ঘরো যাও। না আব্বা, আমার ইকানো ভাল লাগের। একটু আচ্ছা গো মাই, থাকো। আচ্ছা আব্বা। কি বলে বাবা? বুলে বুলে মনে হয় কইনার মেলা আইছে, নো? দূর যা। ইগু দামান্দর মালা। দামান্দর নি? অয়, অয়। ও, তে তো কিনছিলা। ও, তাই দে, দেও না কে। কিনছিলা। ওগু ছাড়, উন্নার মাথাখান ছাড়। ছাড় কইছি। আমি দামান্দ নি দিতে। কইছি ছাড়তে। তোর উল্টা পাল্টা ফিন্দানি কে হিকাইছে, হ্যাঁ? তুই মালা ফিন্দস কিতার লাগি, শেরওয়ানি না ফিন্দিয়া? তোর জামাই আয় না কেনে? জামাই ফিন্দাই দিল। আমি ফিন্দাই দিয়ার না নি? তুই ফিন্দাই দিলে বনি। ওইছে, দুলাভাই আর আওয়া লাগতো না, খুল ওগু। শেরওয়ানি না ফিন্দিয়া আগে হারাইছিও। ও সোনা রে, না সোনা, আমি বিয়া করতাম না। আমি বিয়া করতাম না রে সোনা। দেখো, তুই তো ফিন্দা, আমি বিয়া করতাম না। কিতা কইছস তুই? তুই বিয়া করতে না? না। তে তুই যদি বিয়া করস না, তুই ঢং সাজস কিতার লাগি? ঢং আমি সাজাইছি না। ঢং কিন্তু আমারে সাজাইছে। তখন ইতা ফিনতাম কিলা, কথা? ইতা মাইনষে যেলা ফিন্দে ওলা ফিনবে। তো মালা তো ন। তোর জামাই কো? আমার জামাইরে তুই কিতা করতে, হ্যাঁ? ই কিতা, তুই আবার রেডি করাইছস না তারে? আম্মা, তারে আমি রেডি করাইতাম কিলা, আমার অখান তা কইছে, ও দেখো, ও দেখো, ও দেখো কিতা করে। এ শেরওয়ানি না ফিন্দে, মালা ফিন্দে। মালা তো ইয়ে হে উন্না ফিন্দে, শেরওয়ানি তুই। দামান বেটা কই? দামান বেটা আর কই? ও হউর রুমো ফুলা মারি বই রইছে। কেনে? ফুলা মারি বইতা না তে কিতা করতা, হ্যাঁ? অত বড় বিয়া লাগাইলা, একটা বার কিতা আব্বা কইতা আছে না তাইন দামানরে, হ্যাঁ? আব্বার কওয়ার উচিত আছিল না? গিয়া তলে তলে গিয়া ফুয়ার বিয়া ঠিক করিলা, দামানরে মুখ কান্দি জিকাইলে না। ভালা করছইন, আমার জামাই ফুলা মারি বই রইছে। ও, শোনা রে, তখন তোর জামাইরে তেল মারি তো কি গিয়ে? তুই কেমন দেখ, যা, আমি পেটে মা। তুই হালা আছিস, তুই তেল মারি ঠিক করতে পারিস না। ও, শোনা রে, তোরও ফাটা করে কি? এই, তুমরা মুখ বন্ধ করো বে। কিতা লাগাইলা ইতা? এই বেটি, দামান বেটা তো ঘরো নাই। তাইন তো বারইয়া গেছইন, আমি দেখলাম। দামান বেটার ই যে খাইছলত, আমি চিন্তা করি পাইরাম না, বিয়াখান নি শেষ পর্যন্ত ঠিক মতো অইবো। কিতা? তুমার দামান বারইয়া গেছইন? ভালা অইছে গো মাই। খবরদার, তুমার দামানরে ডাইকো না। তাইন যে ঘন্টায় তিনবার রাগ করইন, তাইন ই রাগ কে ভাঙ্গাইতো আমার অখান তা কও চাই, আমার বিরক্ত লাগি গেছে গো মাই। কিলা? দেখছেন গো মাইজি? কিতা? তুমার দামান গেছইন গিয়া। দেখো, আমি বিয়া করতাম না। কেনে, তুই বিয়া করতে না কেনে? কিলা বিয়া করতাম, কও চাই? মাইনষর বিয়াত কি সুন্দর দেখি বইন জামাই একলা হাতাই ঘুরাইয়া দিয়া, আমার তো বইন জামাই নাই, গেছইন গিয়া। আমি বিয়া করতাম না। আচ্ছা, তুই মুখ বন্ধ কর। ও বেটি, এক কাম কর, যেলাউ পারস না অনে খাস মিনতি করিয়া বেটারে আটকা। কারণ বুঝরে তো আমরা এখন বিপদর মাঝে। আর সবটার মাঝে বইন জামাই হাজাইয়া দেয়, ইখান তো আমার ফুয়া ঠিক কথাউ কইছে। বুঝছি গো মাই, অনে আমারে ফালাইছো আর কি বিপদ। আমি এখন গিয়া এখন কত সময় গিয়া তাইন খালি তুই বিপদ না, বিপদ আমরাও। যা, যেলা পারস বেটারে আটকা। তখন দেখবো। ওই যে বুঝে বার গো, তুমি ফিন্দিলা। আমি ইতা ফিনলে অইতো না রে, পারে না। পারে না। না, তুমিও তো রাখো, অনো রাখো। আচ্ছা, তুমার বিয়ার সময় বাবায় ফিন্দিছিলা না, তা? আমরার সময়টা আমরা বুঝছি, কিলা আছলাম না আছলাম, ইতা এখন আমি কত বড় আছলাম? মাতছ না কেনে? মুখখান বন্ধ কর, ই দিনো তোরে চাইরাম না আত তুলতাম। আনামাতি, অনো ব। এই যে বাবায় কান্দিছিলা নি বিয়া? কইলাম না আনামাতি বইতে। কিতা দি খাইছিলা বিয়া? ইয়াম। না, না, বন্ধ। চুপচাপ ব। দেখো না, এই বদলা বদলা কি রকম? দেখ বুঝারে, আমি বদলা। অখন, অখন ক, আইয়া হুনিলা, হুনিয়া রাখবি দেনে। না, গালাই তো। এরে, তুমি ইনো বইয়া কিতা করো? হ্যাঁ? কুনানো বইতাম? তোর বাপর টুলির উপরে গিয়া বইতাম নি অখন, কও আমারে। আমি কুনতা বুঝলাম না, হ্যাঁ? তুমি হউর বাড়িত আইছো, আর হউর বাড়িত আইয়া যদি তুমার মুখর ভাষা অত খারাপ করো, তাইলে কিতা অইবো নি? এই, তুই বুঝস নি আমি হউর বাড়ি আইছি? তুই যদি বুঝস আমি হউর বাড়ি আইছি, তে আমার কেনে সমাধান নাই? আমি কেনে ইখানো আইয়া বওয়া লাগে বে? আমারে অখন বুঝা। আমি বুঝছি তো, তারপরও আমার আব্বা না একটা দোষ করিলাইছইন, এর লাগি তো তুমি কিতা রাগ করি বই থাকতায় না? বারবার খালি তুমি অউ বিষয় লইয়া রাগ করো। তোর বাপ বুড়া বেটা, ফাটার লাখান বুড়া বেটা, ভুল করবো কেনে রে? ভুল করবো, তোরে ই বুড়া বেটার ফুরি বিয়া করো, আমার ভুল অইছে। আচ্ছা, ই বিষয়ে বাদ দেও না। আজকে আমার ভাইর কত বড় একটা শুভ দিন, আমার ভাইয়ে বার চার তুমার লাগি, তুমি গিয়ালে তারে শেরওয়ানি ফিন্দাইতায়, আইও রে গো। তোর ভাইর শুভ দিন, আমি গিয়া শেরওয়ানি পাগড়ি ফিন্দাইতাম? আমি অত ওস্তানি বে? তোর বাপে যে বিয়া গিয়া ঠিক করছিল, কইন্যা দেখাত যে গেছিল, আমারে কইছিল নি, আমারে লইয়া গেছিল নি অখন কও। এরে, ঘুরি ফিরি এক কথাউ বারবার কইরায়, ই বিষয় লইয়া আর কত গুসা করতায়? এই, গুসা বারবার করতাম মানে? আমি তো গুসা একবারও করছি বে, তুমরা তো খেয়াল করছো না। আচ্ছা, অইছে রে গো, বাদ দিলাও, আমার মুখে দিছে বাদ দিলাও রে গো, আইও রে গো, আইও। তোর মুখে দিছে বাদ দিলাইতাম? গুসা তুই ভুল করছত নি? না। ভুল করছে কে? আমার বাপে। তে তোর বাপে আইয়া যদি আমার অউ ঠেঙ্গো নানি ঘি মালিশ করে, পাও ধরি কয়, তাইলে যাইমু, নাইলে আমি নাই। কিতা কইলা আমি তুমি? টেক্কা খান, বুঝছত নি? আমি টেক্কা খান অত সহজে নড়ি না। যা, তোর বাপরে গিয়া কও, আমার পাও ধরি আইয়া নিতা, তাইলে যাইমু। তোর বাপে ভুল করছে। ওকে? আমার বাপে তুমার পাও ধরতা? আমার বাপে তুমার পাও ধরতা, তারপরে তুমি যাইবায়? কে ধরতো? ওটা কুনু ইনসাফর কথা নি। কিতা কইলে? হ্যাঁ? ইনসাফ নিয়ম তো আমার এখানে। হ্যাঁ? চুপচাপ যা। তোর বাপরে গিয়া পাঠা, তোর বাপে যদি পাও ধরিয়া কয়, তাইলে যাইমু, নাইলে না। বিষয়টা কিলা লাগে নানি, আইও। বিষয়টা কিলা লাগে নানি? এই, হেষে আমি বুলি দিমু কেন তোর বাপর বাড়ি জানোস নি? আত তুলি দিমু কইছি থাকি। আচ্ছা, আমার আব্বা ধরা লাগতো না, আমি ধরবো না তোমার। তুই বুঝ। হ্যাঁ? তুই বুঝ। না, না, না। না। খবিস খানোর। আমারে পাঠাইলা এনর দামানরে আনতাম। আর তাইন দেখো, ওই, ও তুই দে, ঠিক আছে? কিতা, কিতা? দামান কই? আইতা না। কেনে? এখন আবার কিতা লইয়া গুসা করলা বেটা? গুসা করতাম না, তে কিতা করতাম, মা, হ্যাঁ? এমন এক কথা কইছইন, আমি কিতা কইতাম? এমন এক দাবি করে বইছইন, অখন ই দাবি ছাড়া তাইন আইতউ নায়। হুনো চাইন, কিতা দাবি করছইন কইতে না নি? কত কাজ মিনত করছি আম্মা, তাইনর এক কথা, আব্বা যদি গিয়া তাইনর পাও ধরইন, তে আইবা। ইয়া মাবুদ, ও কি জাতর মাত মাতছ বেটি? তোর বাপ যে গাঁটতেরা, তাইন গিয়া নি দামান্দর পাও ধরবা, এত দরকার অইলে দামান যাইবা গি। তারপরে তাইন পাও ধররা না। দরকার নাই তো, পাও ধরার তো দরকার নাই। আমি না বিপদো, তখন আমরা কিতা করতাম, কও চাইন? আমি কিতা করতাম গো মাই, আমিও তো বিপদো। বাবা, পাও ধরলে কে? তুমিও যাও কি গিয়া পাও? তুমি, তোমার আমি তার কিতা লাগি মারবো? হ্যাঁ? বিয়া করতে নাই? না। আম্মা। আনা মাতি আমরা জলাগত্র আগুন দিস না, বুঝছস নি? এখন কোন বিপদর মাঝে ফালাই রে, কও চাইন? এখন তোর বাপরে গিয়া কিলা কইতাম ই কথা? আমি জানি না গো মাই। হ্যাঁ? ও যেলা পারো তুমি তোমার দামানরে ম্যানেজ করো। যা রে গো, যা। শোনা ভাই। হ্যাঁ? তোমার ফেসিলিটি কোনো কামে আইতো না। দুলাইরে কিলা আনা লাগে না নি? হ্যাঁ। আমি বুঝবো, আমি যাই দুলাই আইতো না। তুই গিয়া কিলা তোর দুলাভাইরে আনি দিবে? খালি দেখো না কেন? আমি কি কইলে নি দুলাই? তোর মাই একবার। তেই নৌ বাইরিছস কিতা লই যাস না গিয়া কস না কেনে? ও যাইরাম তো। যা লইয়া। যাইরাম। যা লইয়া। ও যাইরাম তো। যাস না। যাইরাম। যা। যাইরাম তো। আচ্ছা, মা, ঢুকো। আন্ডা করো, গিয়া দেবে, পুরানা গাওয়া ঘি। ও হুনো, তুই তোর দুলাভাইরে গিয়া আনতে, না তুই গিয়ে দি কিতা করতে? ও, বড় হইলে তুমি জিদা হইবা। কি তোমার কিতা করে? কি তোমার যে মান দেয়া? তোমার পুরি জামাইরে নি, কি তোমার দেয়া নি, আমি লইয়া আনি। জানো তো, তোমার পুরি জামাইরে নি, গু কাজ করে। কি তোমার দেই মোবাইল লিখে দি, মানে মোবাইল লিখে দি। গিয়ে দিয়ে গেছি মান যে ইয়া বাদে লইয়া আইছি। তো, কাটতে রে, কি লাগে যাইমু? খালি কি দিয়ে মান যাইমু আর মান যাইমু। তো যাতে উবাই রইলে এখানে, যা। যাইরাম তো তোমার পুরি জামাই। ওইছে রে গো মাই, ওইছে। একটু আঙ্গাজ করে। শুনি কিতা করছে? আচ্ছা, গিয়া যদি লইয়া আইতে পারে, তার দুলাভাইরে অত বালা। আমি একটা জিনিস বুঝলাম না, দামান বেটা অত গাটতেরা কিতার লাগি, হে? কিতার লাগি পেইনটা তাইন দিরা? তাইন একটা জিনিস বুঝইন না নি, এখন আমরা বিপদো কোনো সুরত ওগুর বিয়া খান দিলাই, আর দুই তিনবার ওলা বিয়া ভাঙছে। অখন বুঝরায় নি গো মাই, মাই দুনিয়াত আর বেটাইন পাইছলায় না, এমন এক বেটার দ্বারা আমারে বিয়া দিছলায়, এবলা বুঝো। অতটা দিন ধরি আমি এই বেচারার সংসারটা আমি কিলাখান করলাম, কতটুকু সহ্য করি আমি করলাম। আস্তে মাত, যদি লইয়া আইয়া শুনিলে শেষ। শুনিলে শেষ। শুনিলে, আমার কিচ্ছু করার নাই। তুই কিতা চাস নি আমার ফুয়ার বিয়া অইতো না? আমি কইছি নি আমার তুই আনা মাতিবো, আনা মাতিয়াবো। আমার জানোর উপরে উঠি গেছে, সারা ঘরর কাম করতে করতে। কইতাম কোনো সুরত শেষ অই গেলে জানখান বাঁচবো না। হ্যাঁ, আওয়া শুরু অইছে। টেক্কা খান তে অত সহজে তুমরা ইলাইতে পারতায় না। তোর বাপ আইয়া যত সময় ধরি পাও ধরছে না, অত সময় ধরি টেক্কা খান ইখান থাকি ইলতা নায়। যেখান তাই যেখান অইবো। কই তো? হ্যাঁ। এই যে, হ্যাঁ। দিলে, দিলে, আমি, আমি, আমি। ঠিক আছে, কি হইছে? আর দেও তো বা। কিতা, সমস্যা কিতা তোর? ঘি মাইন দিলাম, ঘি লাগাইছি তোমার এত। আর কোন লাগাইতাম, দেখি না। পচা ঘি কই থাকি লই আইছো? গন্ধ করে। শালা বুনো জানি আলার বিয়া তুমি গুছা করছো, তোমার ঘি তুমি দিতাম না, কোথায়? ওরে হালার হালা রে, তোরে কিগিয়ে সিধা কইবি? কেনে? তুই তো আমার বহুত বড় কুচা মারলি। কিলান? আমি গুসা করছি আর তুই ঘি দি মাঞ্জে আমার সুজা করলি, না নি? তোরে আসবা কিগিয়ে কয়? কেউ না। তুমি কাম করে, বাবার কথা বাদ দিলা। বাবা, আস্তে আস্তে পাগল বে তুমি, তানি পেট পাতা সিঙ্গল বাড়ি দিন। তুমি আইও, I love you, তাই জানেন কোথায়? ওটা আমি কোনটা শুনছি না। আরে ভাই, আমার অখন তা বুঝা। আমি কে? দুলাই আমার। তে দুলাভাই, আমি যেবলা তুই দুলাভাই তুই মানুষ। তে তোর বাপে কেনে বেটার ফুরির জামাই মানে না? ইনো কইলেন তো বেটি, বেটি তুমি, একটা বেটি তুমি। তোর আমার একমাত্র হালার বিয়া বেটায় গিয়া ঠিক করিল। আমারে কইছে? না, কইছে না। কইন্যা দেখিল, বিয়া ঠিক করিল, আমারে বেটায় জানাইছে। ভুল করছেন তান, বেটি আমি তুমি। বিয়া যাওয়ার নাই রে ভাই, তুই তোর যাবি। না, না ভাই, না রে, আলা বিয়া তুমি যাইতা নি। বাবা, বেটি তুমি বুঝছো না, আমি কোনটা শুনছি না। কোনটা পিনছো না? না। কোন থেকে ফাগড়ি পিন্দিলিছো? ওই ফাগড়ি তোমার বউয়ে পিন্দাইছে দূরে। ফাগড়ি পিন্দিলিছো তুই আমারে তুইয়া। আর আমি টেক্কা কান্দে কইরা আমি যাইতাম গি? আমি কিতা, এই, আমি কিতা পানিত পড়ছি নি কেন ভাইয়া? না, পানিত না, তুমি ওর বাড়ি আইছো, তোরা গুজা করছো, ওটা কি লাগাই আইছি বা? তোর বাপে যদি অখন আইয়া নানি, আমারে ফাও ধরে, ফাও ধরে যদি মাফ চায়, তো যাইবা। তাইলে আমি যাইমু। নাইলে এর আগে আমি এক ফাও এখান থেকে কিলে বেটা যে গা তেরা আইতো না। বেটা যদি গার তেরা থাকে না নি এক, আমি গার তেরা দুই, আমি টেক্কা খান, আমি যেখান কই ওখানউ করি। ওই তো তুমি টেক্কা খান, টেক্কা মারিও আইও আমার ঘরো, ঘরো আইয়া নি আমারে হাসাই না নি। হালার বগুতা সুন্দর করি লইয়া আইও, না ভাই, আমার জন্য আইও, আইও। ইয়া আল্লাহ রে ভাই, তোমরা কিতার লাগি বুঝো না? যে আওয়ার হে আয় না, তুই ভুল করছিস, তুই কিতার লাগি মাফ চাইছিস? যে ভুল করছে হে আমার গেছে আইয়া মাফ চাইবো, তোর বাপে ভুল করছইন, তোর বাপে আমার গেছে আইয়া মাফ চাইবো। এর বাদে আমি বিয়া দিব। এর আগে আমি ইখান থাকি নানি, এক পাও, এক পাও দিতাম না। তাহলে তোর বলে যাবে কথা হুন। কিতা কইলে? না, আমার দুলাই, তুমি কথা হুন, শোনা, আইও না কেন? আমি কিতার লাগি আইতাম? ভুল কে করছে? বাবা। এ তোর বাপরে গিয়া পাঠাইবে। তোর বাপে আমার পাও ধরবা। এর বাদে আমি চিন্তা করমু যাইতাম কিনা। ও সোনারি, তুমি খালি আমারে বিয়াক্কল কও, আমারে সরল সুজা কও। সব তারপরে বিয়াক্কল যে তুমি। আমি? আমার বাবা তোমার কিতা? ও? তে হো রে, একদিন তোমার পাও দিতা নি। ইকানো তোর বাপে তো তোমার অন্যায় করছে না নি? তাইন পাও না ধরলে, ই অন্যায় মাফর যোগ্য নায়। হাছা নি? নাইলে আমার ইজ্জত থাকতো না। আমি কই আইছি? আমি হউর বাড়ি আইছি। তে তুমি এখন কিতা করতায়? তোমার খেয়াল কিতা? আমার অইলো গি খেয়াল একটাউ, এক দফা এক দাবি, তোর বাপে আমার পাও ধরে মাফ চাইবা, এর বাদে আমি যাইমু। নাইলে আমি ইখান থাকি এক পাও লড়তাম না, আমি টেক্কা খান। পাও থাকি মাথা পর্যন্ত তোমারে ঘি দি মাজাইলাম তেল উপরে। তারপরে তোমারে সুজা অইরায় না নি? বিটলামি আমার লগে করিস না, এমনেউ মিজাজ পুরা কড়া। ও, তার মানে এই জীবনে আফজল মিয়ার বিয়া অইতো না। আফজল মিয়া, তুমি লারা বেটা দেখবায়, লারা বেটা অইতো কিতা? বিয়া অইতো না কেনে? তোর বাপে পাঠাই দিলে তো বিয়া অইতো। তোর বাপে আমার পাও ধরে মাফ চাইলে তো যায়। তে বেটা ইগু আইতো না, তো আমি কিতা করতাম? বেটারে গিয়া কও, বেটারে গিয়া ঘি দি মাঞ্জা। মাঞ্জা কও আমার পাও ধরিয়া মাফ চাইবার লাগি। দূর, দূর, আমার কামি অইতো না। একজন একজন করি সকল আইবা। আমি টেক্কা খান। বুধবাই মনাই মিয়া। কত ধানে কত চাউল। তুমি আমার লগে বিটলামি করো। আমার লগে বিটলামি করো। তুমি হিকবায় আমার দামান্দর পাও ধরি হউরে বিয়াত নিবা। ইতিহাস আজকে অইবা। ইতিহাসর খাতাত নাম লেখাইতা টেক্কা খান। কিতা বেটি, এখনো পর্যন্ত দেখি হে আইলো না দামান। দামান কই? কিতা বে, আইছইন না তো দুলাভাই? এই, আছস কিতা লই? অইতো না। কিতা অইতো না? কি ধরে পাও থেকে মাঝে, তোমার যেটা করে মাথা বড় করছি। বলে তোর বলে তো তুমি পাঠা, পাঠা কিনা নো। কাম অইতো না। কিতা কইছইন দামান বেটায়? আইতো না বেটা। ই যে একটা হালত লাগছে, এখন যদি আইয়া তোর বাপে দেখইন আমরা রেডি অইছি না, তে আস্তা বাড়ি মাথার উপরে তুলি ফালাই দিবা, কইবা, "এখনো তোমরা কেনে রেডি নায়?" কুনতা করার না। বেটার এক দফা এক দাবি। কিতা? তোমার বাপে পাও ধরি আনা লাগবো। কার বাপে কইলে? আমার বাবা। বাবা পাও ধরি আনা লাগবো। তা এখন কিতা কয়, কিতা করতাম বেটি? আমার একটা উপায় দেখাইয়া দে। ও তোর বাপ আইয়া আল্লাহ, শেষ। আম্মা, উপায় তো একটা আছে। কিতা উপায়? কও। একবারে সুজা একবারে উপায়। কিতা? কও চাই, কিতা? তোমার দামান যাইতা না, অসুবিধা নাই তো। আমরা যাইমু গি? তুই ওটা? আমি বিয়া করতাম। আব্বা আইছইন। কিতা, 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 ওয়ালে দি সাউন্ড কি শুনবে? হ্যাঁ? কিতা রে? না, আমরা মডেলিং করলাম। কারে লইয়া মডেলিং করতা? তুমি তা পিন্দলে না? যাও, করি না, কিন্তু পিন্দে, তোমার কোন দামে পিন্দে তো? কিতা কথা বেটা কো? হ্যাঁ? তো বেটা কো? আমি জানি না। তুই জানোস না, তো হে জানে। ও, হে জানে, হে জানে, আব্দুল্লাহ জানে, আব্বা। বাবা, খাইছো। বিয়ার দিন কিতা ফিরসাল তুলিলতাম নিয়া? কিতা? হ্যাঁ? কথা অইছে গিয়া, আমি তোমারে কইরাম, ফুড়ি, দামান বাড়িত। এর বাদে আইজকে তোমার ফুয়ার বিয়া। আইজ আল্লার দোয়াই তুমি আতখান তুলিও না শরীলো। আত তুলতা? না, না। দামান কই? দামান নাকি আর একটু রাগ করছইন, রাগ করছইন ওখান নাকি যে, তুমি কি তারিখ উরিখ সবটা ঠিক করিলছো? বেটারে কইছো। ভাই, তাহলে ভাই, ভাই, এতটুকু কইছিলাম নি? তোরে কইতে না কোনটা? তো যা, তুই তেল মারি লিবি আয়, উঙ্গা বান্দি। আমি আনা লাগতো না, একজন গেলেও অইবো। কে যাইতো? এগু যাইতো বি। কিতা গো? বিয়া কিতার? ওলা মনে চার রে কিতা যে করতাম মনে হলো। তুই ঠান্ডা দিলে একটা চিজ this. না। Cheese this. না। আব্বা। হ্যাঁ? তুমিও কিতা করলা? কিতা? হ্যাঁ? কিতা? ও বয়সে আম্মারে তোমার মারাটা অইছে না, বাচ্চা, কিতা? হিকাইরা, দেখ দেখা শিখ শিখ, বাদে ফুয়ায় মারবো বউরে। এই বেটা, এমনে মারছি। এমনে মারছি নি, গন্ডারের লাগি মারছি। ও বাবা। আচ্ছা। কিতা রে? আমিও কিতা বিয়া বাদে আমার বউরে লামাই, তুমি তো লামাই দে, না, খালি ওয়াক করবে। দুষ করলে তো ফিটবা, দুষ করলে ফিটবা, তো বাবায় কই যাইতাম। আব্বা, ওটা কিতা হিকাইরে তারে? কিতা করতে? ইগুর মাথা তুলে নাচতে দিবে। দামান। কিতা করতে? দাওয়াত কে দিয়াই? আমি, আমি। তুই গেলে। আমার বাপর মোর কসম আমি দিতাম না। উল্টাটা না। মামা ভাই তো খবরদার, তুমি যাই না। দুলাই এক দবা, এক দাবি। বাবাই গিয়া দুলাইর পাও ধরে টেঙ্গো ধরে। আমার আল্লাহ রে, আমার আল্লাহ, চিন্তা টেঙ্গো ধরতাম। আল্লাহর আল্লাহ গন্ডা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এটা বিয়ে হইতে না। এ বেট, এক কাম কর। আব্বা। ওগুর ঘর থাকি তোর রাখিলে। বাবা জেলান খাওয়াই খাওয়াই। হি, এটা কি জাতর মাত মাতরায়? আজকে একটা শুভ দিন, অলক্ষী মাত মাতরায়। হ্যালো? এখান কথা। সাফ। 1 মিনিটের ভিতরে যদি গন্ডার আয় না, তোর দামান আয় না, ফুয়া লই আমি যাইমু। কোনো বাপর ক্ষমতা নাই আমার একটাই। আমারে তুই হজাইবে, কিন্তু আমার এক ফুয়া শেষ তুই ফুয়া। যাও লইয়া উইয়া। তোমার কাকা আব্বার। দরকার নাই, আম্মা, বাদ দাও, দামান আওয়ার দরকার নাই। আম্মা, যাও, কিতা? আয়, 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 আয়। আম্মা। কিতা করো? বাদ দিয়া। না। তুমি গিয়া কিতা করতে পারবে বেটারে? এলা রে, আমি ফ্রিজ থেকে কিনে নিয়ে আসে, কি আছে বাবা? কি দিয়ে আনি পাও মাঝে, দিয়ে আছে মাঝে। বাবা, বাবা, বাবা। কিতা করতে? কি জিনিস দিয়ে আনতে না? কইতাম তুমি যাইতে গেতেন, তার জোর জানি লড়াই চলে গেছে। মারে এমরা, মারে এমরা যে বাবা, হাল্লাই। হাল্লা। বাবা, শোনো ভাই, নিয়ে যাও, যাও। যাও, যাও, যাও। কিতা ব্যাপার? আর দেখি কেউ আয় না, বাক্কা সময় অই গেল তো। আইবো নি না আইতো নায়? মেঘও আইওর বাসু না। বুড়ার অত তেজ, আইয়া ফাও ধরিল তুই, আমি তো মাফ করি দিলাম। ও দামান বেটা, আমি হরি না, মনে করো তোমার মা, মা মনে করতা কিতা, মাও তুইতা। এরে, রাগ গুসা বাদ দিয়া রানি, আইও, বিয়াখান শেষ অইয়ালে, বাদে দরকার অইলে তোমার যেটা কইবা আমি ওটা করিয়া দিমু নে। আম্মা। হ্যাঁ, বাবা। আপনে যেখান কইছেন খুব সুন্দর কথা। হ্যাঁ। কিন্তু ভুল তো আপনে করছেন না। ভুল যে করছে, হে আয় না কেনে? আপনারা একজনর পরে একজন কিতার লাগি আয়? আমি তো আমার মতামত জানাইয়া দিলাইছি। সপ্তাহ বাদে একটা জিনিস খেয়াল করি দেখো বাবা, তোমার একমাত্র হালা, বিয়াটাত গেলে কিন্তু সবটা শেষ অই যায়, আর তো এই বাড়িত বিয়া অইতো নায়। আর তুমি যেখান চাইরায় রে পুত, সপ্তাহ বাদে তুমি তো জানো, তোমার হউর একটু উফতা, তাইন যেখান কইছইন ওখানো বাদ দিলাও রে বা, ইতা মন থাকি আইও। বেটা যদি উফতা অইন না নি এক হাত, আমি অইমু দুই হাত। হুনুক্কা আম্মা, হ্যাঁ? আমি আপনার একমাত্র ফুরির দামান। ওই ও। আমার একটা ইজ্জত আছে না, আমার একটা সম্মান আছে না? অবশ্যই আছে। আপনে চাইন নি আমি বেসম্মান অই, বেইজ্জত অই? না, না, ই কিতা? আমি টেক্কা খান। অখন আমি কিলা বুঝাইতাম আম্মা? আচ্ছা। আপনে আমারে রিকোয়েস্ট করবা না? আব্বারে কউক্কা আমার কাছে মাফ চাইতা। এখন কিন্তু আসলে বেশি অই যার দামান। একটা জিনিস চিন্তা করি দেখো, হউর অইয়া দামান্দর গেছে মাফ চাইতা নি? বুঝছি আম্মা, আমার আর বিয়াত যাওয়া অইতো না, বিয়া খাওয়া অইতো না। আমি আপনার দাওয়াতে কেন আওয়াটা বুঝছি। আমারে কিতার লাগি এনে বেইজ্জত করলা? ইতা কিতা কও বেটা দামান? আমি তোমারে দাওয়াত দিয়া নিয়া বেইজ্জত করলাম কুনানো? তে কিতা আম্মা? অউ যে আপনারা সকলতা অ্যারেঞ্জ করিলা, বিয়ার ডেট উট ফালাই দিলা, কইন্যা উইন্যা দেখিলা, তে আমারে কিতার লাগি দাওয়াত দিছো? একবারে কইন্যা ঘরো আইন্যা আমারে কইলা না, তে তো ভালা অইলো না। ইতা তো আরো রাগ করলা এনে। এখন যেহেতু আমরা আবো গেছি না, বিয়াও অইছে না, তুমি গিয়া শেরওয়ানি ফিন্দাইবায় ফুয়ারে, লইয়া বারইবায়, তার বাদে আমরা যাইমু, তার বাদে কইন্যা লইয়া আইবায়, সমস্যা নাই। আমি গিয়া শেরওয়ানি ফিন্দাইতাম? আপনারা ফাগড়ি উগড়ি ফিন্দাইলা, আপনারা সকলতা করিলা, অখন আমারে কিতার লাগি কইছইন? এত সিধা। আমারে তো বেইজ্জত কররা আম্মা। ই বেইজ্জতর দরকার নাই, আপনারা দেখো কি। যাও, আমি এখন আছি, আমি এক কথার মানুষ, আমি টেক্কা খান, বুঝছইন নি? আমি যেখান কইছি ওখান আপনারার ফুয়ারে, আপনার ফুয়ারে তুমি যাইতায় না? যাইমু। যাইবায়? যাইমু। তে আইও। আমার হউরে দিন আমার গেছে মাফ চাইন। গার তেরা কোনা না। কিতা কইলাম মা? হ্যাঁ? হয় না, ঠিক আছে, তোমার কথাও ঠিক আছে। একে একে সব আইরা। মেইন ভিলেন বাকি রইছে। আয়ক মেইন ভিলেন। একবারে ফাইনাল অই দিব। টেক্কা খানর লগে বিতলা। তুমি বিতলা হউর অইলে, আমি উস্তাদ আমার। কিতা? কিতা? করতাম কিতা? অত সময় কিতা বলতাম নি? তোর মায় আমারে রাখবি নি? তোর জামাই এখন। আমি কিন্তু এখন লইয়া যাইমু কিতা? মানছিস না। আব্বা, আমার মনে হয় না নি, আপনে গেলে কি ভালা অইবো? তোমার জানা যাওয়ার দরকার নাই, বাদ দাও। তোর মা কই, তোর মারে ডাক দে। ও, আম্মা তো গেছইন। আচ্ছা, আমার আর জানে জানে। জানবে। এই কোন মহা বিপদর মাঝে আমি পড়ি। না, বিয়া ভাঙ্গিলতা। বন্ধ কর, বিয়া ভাঙ্গতে গেলে না, আমার দোষ কিতা? খুশি মারমু না খালি। খুশি মার। খুশি মার। ওই আব্বা, তার দোষ কিতা? এই মরি গেছে, দিবে, হই গেছে। আমার আম্মা আছে। এটা আম্মা কই তোমার? আইছেন বুঝি? কি তুমি? আমারে কইতে দেও। আরে। দামান রে। ওই। তুমি না গিয়া কইলে বেটা যাইতা না। আমার ঘরে টেকা লাগছে, আমার আল্লাহরে কি আমি টেঙ্গো ধরে তেল মারতাম, এর মাঝে আমার আল্লাহ যাইতা। আব্বা। ফুরি রাখি, ফুরি আর বেটার গুলিতে। ফুরি রাখি। যেমন বিয়া যাইতাম না নি আমরা। বিয়া তো যাই। তাই। গন্ডার বাচ্চা। তুই বিনতে দিন, আমি বিনতে দিতাম। না, না, না। কি? গোটা ঘুরবে। বুঝতে না। এটা তো এই বুঝতে, তুই বুঝছ। তুই বুঝছস, ইগু খা। ইগু তোমার ফুয়া। দেও। তার নি? হ্যাঁ। ইটা খায়। ইটা তো বেটি দিত। না, ইটা বেটি। না, ইটা বলে বেটি দিত না। হ্যাঁ, বেটি দিত। কত বিরিং বাড়ি। তুমি আমার বিয়া শো, কি হয়? তোর দাদাই আমারে, আমি আলিম, আমি বল। আস্তা তোর দাদা, এটা নাই, ওটা ফেঁকে ফেঁকে আয়। ওটা খুঁজি দিতাম, ওটা দেখতে এখানে। তে আমারে কইলে না কেন? ও কি বাদে তোর মারে নিবি? তে আমারে কইলে না কেন? কিতা? তোমার বিয়া সময় আমি কই আসলাম, ফুফু বাড়ি গেছি। তারপর ফুয়া ফাহনার ফাহনার মাতের দাবি। তোরে ওইটা কি বলতাম রে ভাই, তুই আমি বিয়া করি না। তুমি এই দুনিয়ায় তাই তো। আচ্ছা, তে এখন এটা কিতা লাগাইবা? আজ কোন দিন তুমি ফুয়ারে মারবা? কইতাম নি, কইয়া। না, বাদ দেও। মুখ চল্লা আছে। বাদ দেও। বাদ দেও না, বা, এই গুছাই বাদ দিও। তোর মার একটু আছে। আমি একটু আছে। আই রে হায়। উপায় না, উপায় না। এবার ফোনের মাঝে বুঝতে। দূর যা। এখন ফুয়া জানে আর জানে। ঘন্টা ফোন। এই রে হায়, বেটারে যদি কইরা লগে নিতা রাতে আর মাত্র কিতা লাগে। এসে নি কেউ? সাড়ে তিন দেখলা। ইস, ইস, ইস। তুই লাগে। এ দে। আস্তে আস্তে, এ রে, আস্তে। তোমার আমি এখন কথা কইরা, বিনো জ্ঞান আনি। ইতারা নি, কুদা কুদি করিও না। আমি সপ্তাহ বাদে। দৌড় আছে নি? কোনটা না? দিল চাই রে। এ দৌড় দিছে। না, না, তুমি তো চাইয়া লাভ নাই, আটো। আস্তে নি। আস্তে আস্তে যাই। ওই। না, আটিয়া, আটিয়া। কালকে যাইতাই নি। বিয়া করার করে বিয়া করার। শেষ পর্যন্ত সফল আইরা। টেকার তো তোমরা আওয়া তো লাগবো। কি মজা লাগে। আরে, I, I, শুনো। ঘটনা কিতা অইলো? আমি তো মনে করলাম আমার গেছে তারা। অখন দেখি আমারে থুইয়া তারা যারগি। না, আর মনে হয় বেশি রাগ করে থাকা ঠিক অইতো না। এসে বিয়া খানি মিস অইযিবো। ওই রে। গাড়ি গো। গাড়ি গো। ইখান কিতা দেখরায় আনি? তোমরা তো কিতা টাটা পড়ি গেছে। কোন খান? সিএনজি তুমি যাইতাম না, কোন দিয়া যাইতাম? আব্বা, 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 আব্বা। যেখান আনছি ওখান নিয়ে যাও। গাড়ি গো। ও, ওখান যা মানতে। না, ভাই, তুমি তো গাড়ি আওতায় থাকবা। এ, মারবো, বুঝি, বুঝি। তারপর ফুয়া বিয়া অইবো নি, না অইবো নি, ওখানে সন্দেহ আছে। এ, তোমার কপাল গুনে যে পাইছো গাড়ি ওখানে ঢুকিয়ে। আই দেখো। বাড়িতে দেখি না নি। কিতা গাড়ি এখান হামাই রে বান। গন্ডারে নু হইলে যাইতো না, তো গন্ডার গিয়া দেখি গাড়িত আগে আগে উঠি গেল না, না। যাইতো নি। কখনো ছুটে যাই, আমি আগে দিবি। এই, হ্যাঁ? বহুতটা চিন্তা করি দেখলাম, আমার একমাত্র হালার বিয়া। আমার গেছে গিয়া মাফ চাইছে, গি দিলাম চাইছে, এর বাদে যদি আমি বিয়াত না যাই, তার মন ভাঙি দিব। এটা কিতা মাতইন? হ্যাঁ? এটা কিতা মাতইন? না, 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 এটা তো আব্বার আর আম্মার ব্যাপার, তারা কিতা মাতরা, এটা আমরা হুনিয়া লাভ নাই তো। আমার ব্যাপারে কিচ্ছু মাততে কিন্তু আমি দিতাম না। না, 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 না। না, না, তোমার ব্যাপারে কিছু মাতরা না। গাড়িত উঠো। এ বাবা। কিতা? আন্টি, ভাই, খানি। এই, বেটারে কস না। আরে, তুই গিয়া বইতে, আমি আগে দি বইতে। দামান, তুমি একটু করো গিয়া বই যাও। এই, আমার এ আম্মা। তোমার মানে, হৌরর তো বমির সমস্যা, এর লাগি তাই পিছে বইতে চাইরা না। আগে দি কিতা সিট একটা নি? না। আগে দি তো সিট দুইটা। তো আমি মাতবো, হে তার বাপর করে। এরে, যাইবার অইলে আইও, নাইলে কিন্তু আমি আবার গুসা করিলিমু। না, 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 গুসা করিও না, গুসা করিও না, যাইবা না, এরে, আনতে নি। গেলে ও ভাই মারতো না, ও তো মারতো। আম্মা, আপনি কিন্তু আমারে কেন আইন্না নানি দাওয়াত দিয়া আইন্না কিন্তু আমারে অপমানিত কররা। আমি কিন্তু আমার একমাত্র হালার দিকে তাকাই, চাইয়া নানি। আর ঘোড়া কুত্তার এখান নাই। আব্বা, আব্বা, কিতা তোমার কি আর যা রে ভাই, আমি তোর বিয়া তোর লগে দোয়া না, রইছে। না, না, না। বিয়া যাইতাই নি না গো। এই যাইতাই নি তোমরা? উবাও তে, যাইতাই গিয়া। মানুষ পাঁচজন নয়, আবার তুমি কিতা আমার বউ কিতা? আমি কইছি না সিটো বইতা? হো সাইডে বই যাও না কেন আব্বা? আমি কিতা ডঙ্গিয়ানি বেটা? হো সাইডে যাওগি। এই, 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 আব্বা! সব অন্য সামনে। আরে বউ। কিতা রে বউ? ওইরকম হো সাইডে যাও না কেন? আমি কেন বইছি? ইবায় দিয়া বইন না কেন আপনি? বড় উস্তাদ রে এবার, বড় উস্তাদ। কুনে পাপ করছি। আর তোমার কথায় পাগল লইয়া আমার ফুড়ি হেঙ্গা। আপনি হিবায় গিয়া বইলে সমস্যা কিতা? দেখছো না আমি বেটা, তরক করিও না। তোর বাপর বয়সী আমি, তরক করিও না। বেয়াদব। আমি যাইরাম কি? ওটা বউ, আমি বাদ দিয়ে বউ না। এটা কি দিয়া? উঠো না বে। কিতা উঠাম? না জানে তো তুমি পাঁচজন আইয়া গাড়িত উঠি গেলা। আবার তুমি আমার বউ কিতা গাড়ির উপরে করি আনতাম না, আমার উপরে করি আনতাম? ওই, ওই, ও ফুয়া তো ঠিক কথা কইছে। এক কাম করো, তুমি তাইন যাওগি, আমি থাকি যাই। না গো মাইজি, তুমি থাকলে অইবো নি, তুমি যাওয়া লাগবো। কিতা গো? এরে, তুমিও কিতা বেটার এখান মুড়া বাড়াই কিলছো নি? আচ্ছা, আমি নামিয়া বান্দি। আব্বা, আপনি রাগ করবা না, আমি বিষয়টা দেখি। ইয়াল্লা রে ভাই, তুই কিতার লাগি টেনশন করবি? তোর দুলাভাই আছি না নি? তোর একমাত্র দুলাভাই। আমি তোর বউরে আমার কুলো করে নিয়ে, তুই টেনশন করিস না। ঠিক আছে না নি আব্বা? বদমাশর মাত। আব্বা কিতা কইলা? না রে, কিচ্ছু না, তোমার তারিফ করলাম। দেখরায়নি কত বড় চরিত্র, don't touch my বউ। কিতা কইলে? Don't touch my বউ। এই উঠবায় নি তোমরা? দেখরায়নি আব্বা, তারে কইরা সিধা। মুরব্বি কে আনে? হে বিয়ার আগেও বউ ভক্ত অইয়া বইতা। ও, আম্মা। তুমি মারতে না। কিন্তু বিয়া করাইয়া না নি, আপনি বিপদো পড়বা তো। কেনে? হে বউর ভক্ত অই গেছে অখনো। বাবারে। তোমরা খেয়াল কি? তোমরা খেয়াল কি? উঠি যা, বাবা, উঠা বুঝবে না, বাদে উঠি যা। উঠো না কেনে? তুমি লইয়া কইলা, আমি কিন্তু যাইমু কি ডাইরেক্ট? আব্বা, রাগ করবা না তো, আমি বিষয়টা আমি যাইমু কি? আমি বিষয়টা দেখলাম তো কইলাম। ধাক্কা ধরবো। আর কত বড় চরিত্র, আমার বউ বলে কেন? এই চাবি লইছো নি? ও, সবটা লইছি। যাও রে, আল্লাহর হাওলা, বিসমিল্লাহ, বিসমিল্লাহ কইয়া বারো। আল্লাহ বলে, ইয়া আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বিয়াই, ভালা আছইন? জি, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। কই আইলা? আইতে কোনো কষ্ট কইনার বাড়ি? কোনো প্যান্ডেল নাই, গেট নাই, বাড়ি কই? অত বাড়ি উপরে, নিচে বিচারার দোকান। ইয়াল্লা, তুই দেখছো তুমি? ও দামান, ও দামান। কেজন কিবা? হ্যাঁ? কেজন কি? ইয়াল্লা, ইয়াল্লা। এটা আমার লাইন নি। আব্বা। হ্যাঁ? আব্বা, ইতা কিতা তোর বেইজ্জতি? গেট নাই, প্যান্ডেল নাই, আবার পার্টি আসবে। বাবারে, ফুতরে আর মাতিও না। আমি তো ও ফাতলার বাচ্চাইন তো কিতা করলা খাড়া খাড়া, হি? তার জন্ম ঠিক নাই। কুত্তা বেকুরর বাচ্চাইন। আইয়ো, আইয়ো, আব্বা, আব্বা, আব্বা। আমার বাড়ির মানুষের লগে কুন্তা মাতা যায় না। আমার লালিতে জং করতো। দেখছো নি আব্বা? এ বিয়া করার আগে হউ বাড়ির ভক্ত অই গেছে। আমি কেন থাকতাম না? না, অন্য আরে না বাবা। কিতা? দিলাইতাম। আরে। তোমার? আমারে নি। গুরুম সাথে আমি দামান, দামান। দামান মারাই যায়, মা, উগু আগিয়ে গেছে। মাই, মাই বিয়া করার আগে পুরান মাইয়া। না, দামান গেলেই না আমার বাড়ির মানুষ ধরে। গেলে তো কিতা? হুঙ্গাইতাম। কুত্তা বেকুরর বাচ্চা। আইয়ো, বেঙ্গে তার লইয়া নাকে মুখে একবারে মারি দিচ্ছে। ইয়াল্লা, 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 ইয়াল্লা। আসলে বার বেজার অইলে জানো, বুঝছেন? হেরারে গেলে রো। তো ফাতলা হইন তো, তারা কইতে কে? হ্যাঁ? ইয়াল্লা বে, কই থাকি আনতা? ইতা তো আমার উবাই বাচ্চা। হ্যাঁ? তো বিয়াদব। ইতারে আদব কায়দা শিখাইছইন না। ইয়াল্লা রে বাবা। দামান। ভুল করি লিছে, এরা বুঝছে না। এই! এরা যদি তোরা কইছিলি মার। ইয়াল্লা, ইয়াল্লা। কত বিয়াদব খাইলে রে, তোমার ভাই বাতি দেন। ইয়াল্লা, ইয়াল্লা, জানি না কিতা আছে কপালো। তারা যেহেতু ঢং করতো, ঢং করতো দামান্দর লগে। আমি দামান্দর বাপ, আইনা ব্যাঙ একটা ছাড়ি দিলাম, মুখে দিয়ে মারি দিলাম। ইয়াল্লা। আমি আব্বা, আপনারা যে তুইটা করতাম, তাই আগে কইলেন না। আমরাও আপনার ফেনাইল নিয়ে মারিয়া দেখাইলাম না, আমরাও ভাই। এ রে, বান্ধব, বিয়া বাড়িতে একটু তোমারে তুই এই যে মুখে হিন্দা দিয়া। আব্বা, আমার কথা হুনুক্কা, চলুক্কা। না, না রে ভাই, না রে ভাই, না। মানে এরা ছোট মানুষ বুঝছে না, তারার পক্ষ থেকে আমার ভাই না রে ভাই, না, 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 না। আল্লাহ রাস্তে মাফ করে দিল। দেউক্কা, পারে না। আব্বা, তারে যখন মাফ চাইলিছে না, আইন না, বাদ দিলেন না, আইন। খালি আপনার তুতার মুখে, বুঝছো নি? দুঃখ লাগাই দিছো, তাহলে মাফ করে। যাও রে, উঠো গিয়ে। I, I, উঠো নি, আব্বা। আই। দোনো উঠিল। বাবা রে, ভাই রে, বাবা। তুমি ওখানে না হো, উঠো, বুয়া। দামান কই? দামান গেল কই? আমার ভাই দিয়ে। আরে ভাই, আব্বা। যাও। I, I, আরে ভাই, যা। যাও, উঠো, উঠো। যাও, যাও, যাও। তুমি যাও না, এখানে কি তৈরি? তুমি বুঝছো, খালি আলুর বস্তা। আম্মা, আপনি উঠুন। আব্বা, ভাই, দরকার নাই। তুমি আবার তেল মারা না। তোমার পাঞ্জারা ফাটাইয়া খাইতা করিয়া। যাইতাম গে বাবা। তোরা লেট হয়ে রে বাবা, তুই যাইস না। তুই তো এটা আরম্ভ করলা কিতা? মেহমান বাড়ি আইয়া আব্বা, তুই তো করি। আমারে আপনি আটকে ও পুত, পুত, আমি ভুল করি লাইছি, খাতা ধরে। আল্লাহ, তুই তো মুখে আইছি। তুই তো কারি বুঝছি না, নাহলে ইতা বাসা আমার জীবন নাইলো না, পুত। তোমার লগে জানা নাই আমার বোনের না। ইখান আমরা বাড়ি, বুঝছো নি? এখন মেহমান বাড়ি তো, এই যে ফুয়ার হুর বাড়ি। মানে নিয়ে যাই, তুই বুঝছো, তুই বুঝতে? ইখান অবশ্য ঠিক কইছো না। অখন থাকি আমি না দায়িত্ব হাতে লইলাম। আপনি আমার লগে যাও। আট। আই বাবা। ই গজব গুতারে হেগে জাল, জানি না। কইনালিয়া বাড়িত যাইতাম পারবো নি। এ বেটি, ও গন্ডারে দেখে রাখি। উঠের গন্ডার। এখনো সময় আছে, তুমি আমারে তোমার ফাইনাল সিদ্ধান্ত আমারে জানাও, কারণ আমি এখন কইন্যার শাড়ি পরিয়া এখন আমি রেডি অইয়া নানি বাইরে আইয়া আমি তোমারে কল দিছি। একটু পরে দামান আইবো, দামান আইয়া আমারে, আমি কিতা করতাম কিছু বুঝলাম না। তুমি আমারে প্লিজ জানাও কিতা করতায় তুমি, কিতা করতায় মানে? এখন যদি তুমি আমারে অয় কও, তাইলে আমি সারা জীবনের লাগি তোমার, আর যদি তুমি না কও, তাইলে আর আমারে সারা জীবনের লাগি কইলিছো। যে বিয়া করতে চাইরা, তাইন আমারে বিয়া করিলিবা। তুমি যদি এখন অয় কও, আমি যেলা অবস্থায় আছি, অলা অবস্থায় আমি তোমার কান্দাত যাই থাকি পারি। আহা, কিলা আইমু, কিলা যাইমু, ইটা তো আমার বিষয়। তুমি একবার তো খালি আমারে অয় কও। এবার দাম। বেশ সুন্দর গো, নানি? না, না, আমার বউ তো খুব সুন্দর গো। খুব সুন্দর, খুব সুন্দর। নানি, বল না রে। দামাই দেখলি না। চুপ, তুই দেখে। এই রে, ও দাম। জি আব্বা। খালি চোখ কাটে, এটা কিতা রে? কিতা রে? না, চিন্তা করলাম সারা জীবন হুনলাম। হ্যাঁ। বাইরে ফিটফাট, ভিতরে সদরঘাট। কেন ইয়া দেখি আব্বা? বাইরে সদরঘাট, ভিতরে ফিটফাট। খালি ফিটফাট না। সব খাই, সব খাই দেখবে, যেটা ফুলাই লাগাইছে কিতা। বুঝছো? ওই না রে, কি হলো? সব খাই, মার। ওই না আমি তো দেখছি না, আমার তো হইয়াইছে না। শুনলেন। এখন হাজি সাহেব যে একটু লেট হইল। জি। এখন কিতা আগে খাওয়া দাওয়া শেষ করলে তা না? জি না, জি না, জি না, জি না, ইটা কিতা তো না। পয়লা হাজি সাহেব বিয়ার গেলা যে ঢুকে বা দেখেন। আজ না, বাপ, কইলাম আগে তো বইতাছি। তে খাওয়া দাওয়া, এলা না, না, খাইবে। পেট লইয়া আইছি না। চাচা, ও ভাই, কি অবস্থা? বস। কেন বেটা? বিচার একটু দরকার আছে। আপনারা বলুন। আচ্ছা, আচ্ছা। বুড়া বেটা। বুড়া বেটা না, যদি বলতো পুত্র যাই তোর হোক, ও, হোক, ও, দেখতে রাখতাম আমি। লাফার। আব্বা, না রে দি, বেটারে আব্বা, এই বেটারে দিতে রাখতাম। পয়সা রাখতাম। কিতা বলে? হ্যাঁ? কি? আব্বা তো একজন দি, বেটারে রাখতাম না, আব্বা। না গো, এলে। তোর বিচু আর বিচু তুই হাতে টাকা ফেলে। ই বিয়ে উঠবা লইছে। ইতা কথা বার্তা দিন না। ওই না বাপে বোনের মাইন্ড করি দিবা। বিয়া না খাইয়া ওই না তুই গেলি। আচ্ছা, আচ্ছা, আমি বুঝাই। আফজল, জাগাটা না মাতিব। না জানাস তো আইসত তোর বাপু। তোর উঠু, তোর মারু, বড় মানুষ। আব্বা, কিতা? আমি একটা জিনিস বুঝলাম না। কিতা? আরো হিসাবে তারা ডাক্তার দিয়ে ভিতরে তো গিয়ে। কিতার লাগি? হায় রে হ্যাঁ। বেটা, কিতার লাগি? তারা গরু মাছ তো হইতে পারে না। হয়তো ধরি না বাবু, সে যে তরি তরকারি বানাইছে, হয়তো লবণ একটু কম দিলাইছে, নাইলে বেশি দিলাইছে, নাইলে শিরা টান দিলাইছে। তার লাগি হয়তো হইতে পারে। ও। যে সাথে হতো মানে, এটা আমরা একটু পেলাম। আমরা হই যাবে ঠিক, যে কিলান আনতাম, বাড়ি ফিরে দিতাম, ওটা বিষয় না। কিন্তু আব্বা, ও যে মিষ্টি লইয়া গেল, খালি হাতে গেল। খালি বলে সামনে থাকি লইবা, সামনে থাকি লইবা, সামনে থাকি লইবা। কই লইবা আমার? তা, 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 আমি কই যাই, তাই লই যাই। বাবা, কইনার লগে, কইনার বাপর লগে মাতিছি আমি, তুমি না। বুঝছো? কইনার বাপর লগে সবটা মাত কথা আমার ফাইনাল। যে আমি যে ভাই তোমার কোনো কিছু নিতাম না, আমিও কোনো কিছু লইয়া আইতাম না, আমি ডাইরেক্ট খালি তোমার কোনো কিছু লইয়া যাই। বিয়ার দিন যদি তোমার মনে ধরে থাকতে হবে, একদিন না দিলে নাই। না দিলে নাই। ইন্না লিল্লাহ, ই কিতা কস বেটা? আমি অখন মুখ দেখাইমু কিলা রে বাবা? আমার তো মান সম্মান কুন্তা থাকতো নায়। চাচা, অখন আমি কিতা কইতাম? আমি আস্তা ঘর, প্রতিটা রুমে রুমে আমি তুকাইছি, আমি তাইরে পাইছি না। এরপরে আমি তাইর নাম্বারো আমি ফোনও দিছি, ও দরকার, তাইর নাম্বারো আমি ফোন দিছি, তাই আমারে উল্টা কয় কিতা কয় জানো নি? যে ভাইসাব, আমারে আর ফোন দিও না, আমারে তুমি আর ফোনে পাইতায় নায়। ওই যে আগে যে ফুয়ার লগে আমি বাগিয়া গেছলাম, আমি তারে লইয়া আবার আমি বাগিয়া গেছি। ক চাই, আমি অখন কিতা করতাম? বিয়ার একদিন আগে ফুরিরে মাতাইছি, ও ফুত, বাপরে শরম দিস না। আগরবার বাগিয়া গেছে, কেউ জানছে না, গোপন রাখছে। অখন যে বাগিয়া গেছে, ক চাইন, আমি অখন তারারে কিতা কইতাম? আর তারা যদি ইখান হুনে, তে বিয়া অইবো না। আস্তে মাতো চাচা, তুমি আছো বিয়ার চিন্তা, বিয়ার চিন্তা বাদ দেও। অখন মান সম্মান কিলা বাঁচাইতে, অখান তুমি চিন্তা করো। ইখান তো রে বাবা একটা কথার কথা কইছো, কিন্তু কিতা করতাম ক চাইন? ও, ইখান ঠিক কথা কইছো। অটো করতে অইবো, এছাড়া তো কুনু পথ দেখা না। আচ্ছা, এক কাম কর, তুই অনো ব, আমি দেখি গিয়া কিতা করা যায়। আচ্ছা, আচ্ছা, যাও, আমি দেখি। দুঃখিত, আপনার ডায়ালকৃত নাম্বারটি সাময়িকভাবে স্থগিত রয়েছে। অত সময় ধরি পুরা চাও নাই, পুরা শরবত নাই। কিতা অইছে তোমার? আল্লাহ। আল্লাহ। আসুন, আসুন ভাই। ভাই, ঠিক আছে, ইটা অইতে পারে না। ইটা ঠিক অইছে না। আপনারার গেছে তো ইটা আশা করছি না, আপনারার ব্যবহার আসলে খুব খারাপ। দামান, কিতা অইছে? কিতা অইছে? কিতা অইতো? ওই যে ফুয়াইন্তে ঢং করলো। আপনার বউরে যেলা মনে করলা গাইল্লা, যার থাকি বেইজ্জত করলা। আশেপাশের মানষে হুনছে না, আমারে মানষে ছি ছি দের। ইয়াল্লা, অখন কিতা খাওয়া দিতে না? আমি একটা জিনিস বুঝলাম না, মুরব্বি। কুন দিনো মরছলা আর রহমত? আর অখন আইয়া আমরা খবর দিয়া, ঠিক? ওবা, মুরব্বি সাব, যা বুঝা তুমি, এমনে বাতাসে বড় অইছে না, বুঝছো? বুড়ার কাতারো গেছে, দুদিন বাদে কয়বরে। মনে হয় কাজী সাব আইতে রং। আর আপনে চাইলে একটা বেজাল বাড়াইয়া আমরা কিছু মগ হয়ে আছে। সমস্যা না, বইমু নে। কাজী আস্তে আস্তে, কিতা? কাজী এ কিতা করতো? আর কাজী দিয়া আপনে কিতা করতা? আমি যদি ফুরি বিয়া দেই, তে না কাজীর দরকার। আসল কথা তো আমি ফুরি বিয়া দিতাম না আপনার ফুয়ার গেছে। কেলা? আমার বিয়া অইছে না নি? আজকে তো আমি বাথরুমে গিয়া ঘুমাই দিও না। খালি এত গেছি না, ঘুমাইও গেছি না। তে আমার বিয়া অইছে না নি? কেন কথা কথা নে? বাবা, বাবা, ভাই, ও বুড়া কিতা কয়? না, ওরে কিতা কয়? মুরব্বি, একটা জিনিস কিন্তু বুঝলাম। আমরা আইলাম, বইলাম, গপশপ করলাম, আপনে কুনু কিছু মাতলা না। আস্তা ধরি অখন আইয়া উল্টা আপনে মাত মাতরা, খাইলে তো কুনু কিছু। দামান, কিতা বা, কিছু মাতো। জি, আমরা আওয়ার বাদে আপনে তো অত গাল গিয়ে। জি। বিচারে কিতা করলা? আমরারে তেল মারলা। তেল মারলা। অখান আওয়ার বাদেও আপনে উল্টা পাল্টা মাতলা। বিচারে কিতা করলা? আরে তেল মারলা। সুন্দর ব্যবহার করিয়া তেল মারলা। যে ভিতর থাকি ডাক দিল, ভিতর থাকি আইও পল্টি। চিন্তা কিতা ঘটনা কিতা? কউক্কা চাই। কিতা ঘটনা? ঘটনা কুনতা নায়। আপনারার ব্যবহার ভালা নায়, আপনারার চলাফিরা ভালা নায়। এর লাগি আমার ফুরিনও বিয়া দিতাম না। তানরে চিনুন নি বালা। আস্তা এলাকার মানষে তানরে ডাকইন বিতলা। আর আমি ডাকি কিতা জানো নি? বিতলা হউর। আর আমি কিতা জানো নি? উস্তা জামাই। তো আমি কি আমরা সামন থাকি একটা ফিফড়া আতারে আতারে যাওয়া না। কুন সময় গেছে? কে গেছে? কিতা গেছে? আপনার ফুরি কুন সময় বাগিয়া গেছে? না, আমার ফুরি বাগিয়া যেত না, আমার ফুরি তো ঘরো আছে। ঘরো আছে? ও। ঠিক আছে, তা আমরা দেখতে যাই, বিয়া দেওয়া লাগবে না। ও বাবা রে, যেহেতু আমি ইনো বিয়া দিতাম না, তে আমার ফুরি কেনে আনি আমি দিই? হুনো মুরব্বি, চালাকি করবা না ইটা। চালাকি করলে কুনু লাভ অইতো না, বিপদো পড়ি দিবা। এক কাম করউক্কা, আপনার ফুরি যদি ঘরো থাকে দেখাউক্কা, আর নাইলে কিন্তু বউত বড় বেজাল অইবো। বেজাল? ইনো বেজাল অইবো কিতা? আপনার যদি ভালা লাগছে না, আমার ফুরিয়ে পছন্দ করছে না, এর মাঝে তো আমার বেটা সিধা। ভালা লাগছে না, লাগে না করে দিছি না, আমার অসুবিধা কি? আপনার ফুরি বাগিয়া গেছে না? মুরব্বি, যা বুঝার বুঝি গেছি। তাহলে মুরব্বি অইতে, তে আমি কি জাতর কুমি, আর তা এলাকার মাঝে বুঝিল। বড় করো যা। তোমার ফুরি বাগিয়া গেছে, এখানে আমরা ইয়া হইল তুই। তুমি আইয়া আমরার উত্তর, আমরার উত্তর, হ্যাঁ? আমরা তুমি আর বড় খারাপ, তুমি বড় খারাপ, আমরার মুখ বা, তোমার অন্তর শুদ্ধ না। ঠিক। আল্লাহ বাঁচাইছে, যা করো আল্লাহ ভালা লাগে। আমার সহজ সরল ফুয়া চাইছিলাম, ও বেটার ফুরি দিতে আমার ফুয়ার লাগে। ই ফুরি তোমার ফুয়া দিয়া দিল। বাবা, দামান, বেলা বেলা লাভ নেই, চলো যাই। কিতা মানুষের উপর কিতা হইছে? না, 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 যাইবা নে। হ্যাঁ? যাইবা নে। মাইনষে কিতা কইছে জানো? হালা হালির বিয়া করাইতে অইলে, বিয়া দিতে অইলে, দুলাভাই তোর হাল লাগে। করাইছি নি তোর ফুয়ার বিয়া? তুমি কিতা আমার উত্তর দেও না? কইলাম, ও যে একদিন পুরা খাইয়া গেলাম। বুঝলাম না একটা জিনিস। দামান আর বউরে কিতা লাগাইলে? আর আমার বাড়ি। আমারে যদি আম্মা পয়লা লই যাইতা, তে তো আমি কইন্যারে বাড়ি। বেটা বেশি মাতে কিন্তু। মায়ের বেটা বেশি মাতে। ইনো বিয়া দিয়া তুই তো না, চলো আমরা বাড়ি যাই। ওই মুখ দেখা যায় কিলা মানছরে। ও, যাবো বিয়া যাই গো। বাইরে যাবি বিয়া করি। ওই জায়গা থেকে বাইর যা। ও, যদি আমার বিয়া হইতে। তোর বিয়া দুলাভাই করাই। তোর বাপে তোর বিয়া করাইতে পারতো না। আয় আমার।